నమస్తే ఫ్రెండ్స్, అందరు ఎట్లున్నారు? అందరూ బాగుండాలి, అందులో మనం ఉండాలి. ఇది చూస్తున్నారు అన్బాక్సింగ్. అది మా ఫ్రెండ్ గారి కీబోర్డ్, వైర్లెస్ కీబోర్డ్ అండ్ మౌస్ కూడా. ఇది వచ్చేటప్పుడు ఇన్స్టిట్యూట్ నుంచి డెలివరీ వచ్చిందిరా అని చెప్తుంటే ఇన్స్టిట్యూట్ నుంచి వచ్చేటప్పుడు ఆ డెలివరీ పికప్ చేసుకొని వచ్చేసిన. అండ్ ఇది వచ్చేసి వైర్లెస్ మౌస్ అండ్ కీబోర్డ్ వచ్చింది. ఇది వచ్చేసి డెల్ కంపెనీ. అండ్ మన దగ్గర ల్యాప్టాప్ ఉంది కదా, ఊకే ఆ ల్యాప్టాప్ యూజ్ చేస్తే బాగుండదు అనేసి చెప్పేసి కంఫర్టబుల్ కోసం మీ కీబోర్డ్ అయితే తీసుకుందాం. ఇది తీసుకోగానే మామ పార్టీ అనగానే పక్కన ఉన్న రెస్టారెంట్కి అయితే తీసుకుపోయిండు. మేము అక్కడ చికెన్ జ్యూస్ ఇవ్వండి చెప్పుకున్నాం. మా కాక మనకు వచ్చి సూప్ తెచ్చిచ్చిండు. టేస్ట్ అయితే అద్దరిపోయింది, జ్యూసీగా కిరాక్ ఉంటుండే. కొంచెం ఛానల్ని సబ్స్క్రైబ్ చేయండి బ్రో, మంచి మంచి కంటెంట్స్ ఇస్తుంటా. ప్లీజ్ డూ సబ్స్క్రైబ్ బ్రో.